네, 여러분 안녕하세요. 닭포리TV입니다. 오늘은 제가 동물에서 영상을 찍을 건데요. 요즘 제가 너무 뭐라 그래야 되지? 엄청 커. 며칠 끝. 근데 요즘 너무 동물 속 영상만 찍고 있어서요. 요즘은 아니죠. 제가 오랜만에 제가 영상을 찍는 거니까. 방송도가 제가 엄청 느리거든요, 제가. 그리고 뭔가 기대심. 이거 잡네? 뭐지? 처음 보는. 와우, 판타스틱. 지금 8,000원이네. 자, 일단 오늘이 벼룩시장 날이에요. 제가 기다리던 벼룩시장. 뭐야? 정갈. 방금 저 몰릴 뻔했어요. 여러분들. 어딨어. 무서워. 정갈한테 물리면 기절해서. 도망갔나? 뛰면 도망가나 보네. 이거 키워야겠다. 함정 씨앗 토용 화석. 예. 이걸요 여기다가 심을게요. 화석이 있던 자리에 넣고, 자, 줄이 이럴 줄 알고 제가 야자나무를요 총 3분을 심어봤는데 3분 다 망했더라고요. 그래서 이번에는 제가 물 뿌리기도 샀고. 저기 있다. 잠깐, 저기 자만 있네. 살금. 안 잡히나? 전갈은 안 잡히나? 알고 계시는 분들은 댓글을 이용하여 알려주시면 정말로 감사하겠습니다. 자, 제가 여기를 왜 왔냐면요, 분실물 이렇게 다 오시겠지? 맞네? 됐어? 다 필요 없어? 자, 화석 감만 하고, 일단 입에서 풀겠습니다. 그리고 저희의 제가 게임을 잘 안 했거든요. 그래서 바퀴벌레도 잡고, 벼룩시장에서 이렇게 팔다 보니까 딱 물건을 팔면 바퀴벌레가 딱 하고 튀어나오더라고요. 그래서 제가 다 잡았죠. 근데 또 집에 들어가서 너무 생길지 안 생길지 모르겠네. 기정? 그만 안 해. 그래서 제가요 돈을 좀 벌어야 돼서. 근데 요거가요 만약에 몸통 쪽이면은 기증을 하고, 머리면은 제가 갖겠습니다. 이거 저의 의도가 아니기 때문에 저는 그냥 가져가겠습니다. 죄송합니다. 자, 이제 기대속을 제가 그냥 할게요. 자, 이거는 2배속을 할게요. 그냥 천천히 들어갔다. 뭔가 얘 곡은요 자기의 목소리가 섞였는데요 외모랑 잘 맞지 않은 목소리가
그러니까 뭔가 자기 얼굴 약간 목소리가 안 굵고 약간 청순할 것 같은 그런 느낌인데 얘는 너무 얼굴에 반 목소리가 너무 남자인데 너무 좀 약간 연령대가 있는 그런 쪽 같아요. 그러니까 뭔가 얼굴이 동안 쪽인 것 같아요. 근데 이거는 솔직히 그럴 수밖에 없는 게 캐릭터고 말도 다 이렇게 비슷하게 하기 때문에 노래를 만들려면은 약간 특이한 걸로 하는 게 좀 좋을 것 같네요. 네. 원래 얘 노래가 조금 많이 길거든요. 그래서 저는 웬만하면 2배속 하는데 닌텐도로 할 때는요 그냥 딴 거 합니다. 솔직히 말해서 재미없어요. 기다리기도 너무 길고 시간도 너무 길고 기다리는 시간도 끝났네요. 여기 화면에 글씨가 안 뜨면요 끝난 겁니다. 자, 2015, 2016 닌텐도 이렇게 뜨면은 끝난 겁니다. 주머니에 넣어뒀다고 하네요. 자, 제가 이 구구 아저씨와 조금 친해졌습니다. 봐봐요. 안녕까지 하잖아요. 그냥 커피 한 잔만 마시고 커피 나올 때까지 입에서 자, 커피 마실 때는 천천히. 뭐야, 천천히 했는데? 아, 놓쳐버렸다. 9시 정각인가? 9시 정각? 아닌데? 여기 시간 10시로 맞춰놨을 텐데. 10시네. 제가 날짜를 조금 바꿨습니다. 여기 9월 3일이죠. 저희는 지금 9월 6일입니다. 3일밖에 차이가 안 나죠? 자, 근데 제가 해봤는데 무언가 그런 게 있는 것 같아요. 전갈 잡아봤잖아요? 전갈을 대놓고 탁 해봤는데 안 잡히는 거는요. 솔직히 말해서 안 잡히는 것 같거든요? 제가 이 영상을 찍고 제가 한번 인터넷에 한번 전갈이 잡히나 잡히지 않나 한번 검색을 해볼게요. 요거는 안 팔게요. 제가 너무 궁금하거든요. 처음 잡아본 건데 가격이 얼마 정도 될까? 네. 9,000벨. 자, 하나에 4,500인가 원래? 자, 이걸 한번 여왕연어. 별로 안 비싸네요. 화석보다 안 비싸. 화석이 하나에 4,500원이야. 오, 대박이다. 화석이 꿀이네. 아, 얘네 있잖아요. 제가 이 벼룩시장을 하잖아요. 근데 핑키 이런 애들 지금 밖에 나와 있는 애들 집에 들어가서 물건을 사야 될 거 아닙니까? 그러니까 한번 들어갔다 나와야 될 것 같네요. 자, 일단 바닥에 깔고 자, 뭔가 어울릴 것 같은 느낌이야. 그냥 맞춰 그냥 놔두고 안경 여기다 두고 토용 아무것도 없네. 그러면은 여기다가 대나무 바닥을 넣고 라디오에다가 TV가 조금 컸으면 좋겠는데 제가 알기로
TV 중에서 가장 큰 TV는 로봇 TV로 알고 있거든요. 로봇 TV를 파는 걸 한 번도 못 봤습니다. 정말 짜증나죠. 자, 제가 누구였지? 충성이네 집에 가서 닌텐도 의자를 샀는데 40원밖에 안 하더라고요. 진짜 싸서 그냥 바로 샀습니다. 철컥. 자, 이렇게 벼룩시장을 할 경우에는 제가 남의 집에 가서 물건을 살 수 있고요. 벼룩시장은 제가 집에 이렇게 한정 기간 동안 있으면 친구들 중 한 명이 저의 집으로 옵니다. 그럼 이렇게 기다리고 있죠. 뭐라 하면서. 자, 그럼 일단 말을 걸어주면 됩니다. 그러면 이제 막 구경을 시작한다면서 있습니다. 근데 딱 멈출 거예요. 그럼 그걸 바라보고 있는 걸 사고 싶다는 건데 이 촛불은 안 되잖아요? 그러면요 얘한테 말을 걸어요. 그건 팔지 않아 라고 하면 되고요. 네, 이번에 제가 조금 팔만한 닌텐도 의자 팔아볼게요. 자, 제가 한 40원에 샀으니까 한 200벨에 팔아보도록 하겠습니다. 자, 200벨이 비싸다고 하는 소아치는 이거는 어떻게 할까요? 이거는 얼마 팔까요? 150? 됐었군. 100벨! 뭐야? 제가 배나를 하는데 자꾸 오네요. 자, 그냥 안 하겠습니다. 양보 못 합니다. 자, 이 TV 안 돼. 저 그냥 지금 저 집 정리하고 있었는데 왔으니까 그냥 나가버릴게요. 자, 피키가 들어올 줄 알았는데 피키는 제가 한번 그냥 나왔거든요. 하는 중간에. 자, 모던 침대를 넣네. 마운틴 마이크. 자, 얘를 이렇게 놓자. 이거 침대를요 앉으려는 게 아니라 이렇게 하고 이렇게 하고. 아이고 너무 땡겼다. 한 칸 더. 자, 이렇게 하고 얘를 이렇게 딱 하고 얘를 잡고 여기다가 라디오를 카세트 라이드를 놓아도 안에 있는 CD는 사라지지 않습니다. 이렇게 하고 여기다가 침대를 하나, 싱크대 앞에 침대라니. 침대에 누워있을 때는 오지 않아요. 이렇게 뒹굴뒹굴 돌 수 있고요. 2인용 침대에서는 TV를 껐다 켰다 할 수 있는 그런 기능이 있습니다. 자, 저는 오늘 여기서 마치고요. 다음 영상에서 볼게요.